잡을 수 있길 바라면서. 이거랑 추출권. 오케이, 추출하는 거 잊지 말고. 추출하는 거 잊지 말고. 재채기 나올 것 같은데 혹시 재채기 좀 해도 될까요? 한 번 더 나올 것 같아요. 죄송해요. 놓고 간지러워서요. 재치기를 해도 될까요? 풀치 해도 될까? 아, 그렇게 안 했어. 아니 짱 웃김. 아이고, 죄송합니다. 구리미드에 모치코들은 감사하다고 하는데. 넌 안 해는 뭐예요? 죄송한데 저도 재채기 해야 되는 거예요 지금? 넌 안 해? 넌 안 해? 아니 짱이요. 개웃겨. 아니 짱이요. 아, 무서워.